నేను ఇప్పుడు మధ్యమ కహాని 2 ఎక్స్‌ప్లెయిన్ చేయబోతున్నాను మీకు ఇది మధ్యమ బుక్ అమ్మ మధ్యమ బుక్ ఇలా ఉంటుంది కనిపిస్తుందా మీకు మధ్యమ బుక్ ఇలా ఉంటుంది ఇక్కడ మధ్యమ అని రాసి ఉంటుంది ఓకేనా మధ్యమ బుక్ మీద రాసి ఉంటుంది చూసుకొనుకోండి బ్యాక్ సైడ్ అయితే అప్లికేషన్ ఉంటుంది ఎవరైతే కావాలనుకుంటారో కట్టాలనుకుంటారో మధ్యమ ఏదైనా ప్రాథమిక నుంచి రాష్ట్ర వరకు కూడా ఇలాగే బుక్ ఉంటుంది అప్లికేషన్ ఇలా ఉంటుంది కనిపిస్తుందా మీకు అప్లికేషన్ సో ఈ అప్లికేషన్ మీరు లాస్ట్ లో ఎగ్జామ్ రాయబోయే ముందు ఇది సబ్మిట్ చేసి ఇవ్వాలి వాళ్ళకి ఓకేనా అమ్మా అది కేర్ఫుల్ గా ఉంచుకోండి ఇప్పుడు మనం కహాని స్టోరీ 2 కి వెళ్ళిపోదాం కహాని అంటే స్టోరీ పేజ్ నంబర్ 214 ఇది టెక్స్ట్ బుక్ లో చాలా పెద్దది ఉంది అమ్మా 2-3 పేజెస్ ఉంది అది చంతా చదివి అర్థం చేసుకోవాలంటే చాలా కష్టం చాలా సింప్లిఫై చేసి ఇక్కడ ఇచ్చారు దాన్ని ఇంకా క్లియర్ గా నేను చెప్తున్నాను చూడండి స్టోరీ పేరు వచ్చి శరణ్ దాత శరణ్ दाता शरण दाता अंत अर्धम शरणार्थुलु शरणार्थुलु फस्ट स्टोरी विने तरवात कावाल्सिन मीनिंग्स रासुकोंडि शरणार्थुलु अंटे शरण कोरि वच्चिन वारु ओकेना अंटे मम्मल्नि रक्षिंचंडि अनि वच्चिन वाळ्ळनि अर्थं चूडंडि शरण दाता अज्ञेय जी की प्रसिद्ध कहानी है अज्ञेय गारि योक्क ओक फेमस स्टोरी अन्नमाट शरण दाता अनेदि आजादी के समय हुए आजादी अंटे मनकि इंडिपेंडेंस अन्नमाट इंडिपेंडेंस वच्चे टाइम लो हिंदू मुस्लिम दंगों के आधार पर लिखी गई कहानी है हिंदू मुस्लिम दंगों के हिंदू मुस्लिम्स हिंदू मध्य मुस्लिम मध्य कोई गोड़व जरिए अब आ टाइम दाने आधार दाने बेस्ट अज्ञेय गार मन की शरण दाता अने लेसन मन की आ स्टोरी मन की राशार ओकेना नेक्स्ट पैराग्राफ चूँ शहरबर शहरबर में मारकाट होती है मारकाट अंटे एंटम्मा నరుకోవడం చంపుకోవడం గొడవలన్నమాట ఓకేనా ఇవన్నీ జరుగుతూ ఉన్నాయి రఫీకుద్దీన్ అపనే దోస్త్ దేవేందర్ లాల్ కో మార్కట్ సే బచానా చాతే హై రఫీకుద్దీన్ అనే ఒక ఆయన ఆ నేమ్ చూస్తే మీకు తెలుస్తుంది కదా ఆయన ఒక ముస్లిం అన్నమాట ఆయన తన ఫ్రెండ్ దేవేందర్ లాల్ కో మార్కట్ సే బచానా చాతే హై అంటే దేవేందర్ లాల్ అనే ఒక హిందూ అండ్ ఆ వాళ్ళ ఫ్రెండ్స్ అన్నమాట సో తనని రక్షించాలని అనుకున్నారు ఓకే ఇస్లియే వే దేవేందర్ లాల్ కో అపనే ఘర్ మే టెహరాతే హై టెహరాతే అంటే ఏంటి స్టే చేయించడం అన్నమాట अंत एवरी आये तस्कोचि आयन इंट्लो उवरी मुस्लिम आईना एवरू रफीकुद्दीन अने आय आयन इंट्लो देवेंदर लाल उ लेकिन दूसरे मुसलमान लोग उन्हें धमकी देते हैं का वील रिलेटिव इंको उठर कदा मुस्लिम्स वालू एला सर मोसम चेयरनि अंटे को मेलिपोतम वालिंटा हिंदूनि मोसम चेयरनेंटर इसलिए उन्हें अपने और एक दोस्त शेख के यहाँ ठहराते हैं अंदुके चला तेलिविगा मंचिगा नटिस्तू आ शेख अने इंकोक आयन्नि तीसुकोच्ची आयन दग्गर उंचारन्नमाट एवर दग्गर देवेंदर लाल दग्गर वहां एक बंद कमरे में उनको रहना पड़ता है अंटे ओक बंद कमरा कमरा अंटे रूम अन्नमाट अम्मा आ रूम लो बंद कमरा अंटे एंटि क्लोज चेसुन्नटुवंटि रूम लो उनको रहना पड़ता है आयन्नि उंचडं जरिगिंदि सिर्फ एक बिलाव उनके आसपास घूमता रहता है सिर्फ अंटे केवल ओनली एक बिलाव बिलाव अंटे पिल्ली बिल्ली अंटे पिला पिल्ली आड़पिल्ली बिलाव अंटे मग पिल्ली अन्नमाट जेंडर मारुतुंदंते एक बिलाव उनके आसपास घूमता रहता है अंटे आ चुट्टू तिरुगुतू उंटुंदंते ओक पिल्ली तप्पिते इंका वेरे एदी आयन चुट्टुपक्कल कनिपिंचदु ओक पिल्ली ओकटे तिरुगुतुंदि दिन में केवल एक बार उनको भोजन परोसा जाता है अंटे रोजुलो ओक्कसारी मात्रमे आयनकि भोजनान्नि प्रवेशपेडुतुन्नारु बचे कुचे भोजन को वे बिलाव को दे देते हैं अंटे एदैते मिगिलिंदो अंटे आयन भोजन चेयगा मिगिलिन पदार्थालन्नितिनी कूडा आयन आ पिल्लिकि पेडुतू उंडेवारन्नमाट एव्रीडे एक दिन भोजन के साथ एक पुड़िया पड़ी रहती है ओक रोजु भोजन तो पाटू ओक पुड़िया पड़ी अंटे आ भोजन तो पाटू पुड़िया अंटे ओक लेटर अम्मा अंटे लेटरे डैरेक्ट गा उंडदु ఒక సీసాలో చిన్న దాంట్లో రాసి మడిచి దూర్చి పెట్టడం లేదంటే దానికి వేరే రూపాన్ని ఇచ్చి చిన్న చిన్నట్లో మీరు ఎప్పుడైనా చూసారా లేదు బాటిల్స్ లో రాసి క్లోజ్ చేసి సందులో పెట్టి పంపిస్తూ ఉంటారు అలాగే ఒక మెడిసిన్ దాంట్లో రాసి లెటర్ కింద రాసి చిన్న పేపర్ ని అందులో పెడుతూ ఉంటారు అలా ఒక్కొక్క రకం ఒక్కొక్కలు ఒక్కొక్క రకంగా లెటర్ అంటే సీక్రెట్ గా పంపించే లెటర్స్ ని అలా పెడుతూ ఉంటారు దాన్ని పుడియా అంటారు ఓకేనా అది ఉంది उसमें लिखा था अंदर रास उंदंटेमनी खाना कुत्ते को किराकर खाइएगा अंटे भोजन चेसे मुंदु मी भोजनानी डॉग की पेट्टी अंटे कुक्क की पेट्टी अप्पुडु मीरु तिनंडी कुक्क तिनिन तर्वात मीरु तिनंडी अनि अंदर रास उंदि तुरंत अंटे इमीडियटली इमीडियट गा उनको शेख की बेटी जेबू की याद आती है अंटे
ఆ షేక్ అని ఆయన కూడా ఈయనతో పాటు ఉన్నారు కదా, ఆయనకి తెలుసు ఈయన ఇక్కడ ఉన్నారని ఆయనకి తెలుసు. సో ఆయన కూతురు గుర్తొచ్చింది. ఆయన కూతురు ఎందుకు గుర్తొచ్చిందంటే, యాక్చువల్లీ వంట చేసేవాళ్ళు ఎవరు ఉంటారు, లేడీసే కదా చేస్తారు వాళ్ళ ఇళ్ళల్లో. సో ఇది డెఫినెట్గా ఆ అమ్మాయి రాసి పంపించి ఉంటుంది. అంటే జేబు అనే అమ్మాయి ఎవరంటే షేక్ యొక్క కూతురు అనమాట. సో ఆ అమ్మాయి రాసి పంపించింది, ఆయనకి స్ట్రైక్ అయింది మైండ్కి. జో షేక్ జీ ఉన్కే సాత్ కర్నా చాతే హే వే ఉసే బిలావ్ కే సాత్ కర్తే హే. అంటే ఇప్పుడు మన షేక్ జీ ఎవరైతే ఉన్కే సాత్ కర్నా చాతే హే అంటే తనతో పాటు ఉండాలని అనుకున్నారో, వాళ్ళ పిల్లిని కూడా ఉంచాడో కావాలని. సో ఆయన కూతురే మనకి ఇది మెసేజ్ పంపించింది అని ఒక స్ట్రైక్ ఆయనకి వచ్చింది. బిలావ్ బి ఉసే కాకర్ అప్పుడే ప్రాణ్ చోడ్ దేతే హే, ఆ పిల్లికి పెడతాడనమాట. అంటే కుక్కకి పెట్టమన్నారు కానీ తన చుట్టుపక్కల పిల్లే కదా ఉంది, ఆ పిల్లికి పెడతాడు కొంచెం భోజనాన్ని. బట్ అది తినేసి ఆ పిల్లి చనిపోతుందనమాట. కిసీ తరహ దేవేందర్ లాల్ అప్నే ప్రాణ్ బచాకర్ వహాసే నికల్ పడితే, అంటే అక్కడ అర్థం ఏంటి, ఆ భోజనంలో ఏం కలిపారు, విషం కలిపారు, కావాలనే విషం కలిపారు అనమాట. ఇది అంతా మోసం చేసి చెయ్యాలనుకున్నారు, ఆయన చంపుదాం అనుకున్నారు. బట్ ఆయన పిల్లికి ఆ అమ్మాయి ఎవరైతే, ఆ అమ్మాయి అతని ప్రాణాలు కాపాడాలనుకుంది, ఇటు శత్రువే కానీ అతని కూతురు మాత్రం మంచిదనమాట. ఆయన ఆయన ప్రాణాలు కాపాడాలనుకుని ఆయనకు ఒక లెటర్ రాసి పంపించింది. అది విని ఓకే ఇందులో విషం కలిసింది అని, పిల్లి ఎప్పుడైతే చనిపోయింది ఇందులో విషం కలిసిందని చెప్పి ఆయన తెలుసుకొని ఆయన తన ప్రాణాలను కాపాడుకొని ఏదో ఒక రకంగా అక్కడి నుంచి బయటపడ్డారనమాట. ఓకేనా అది. సో సీక్ అంటే మనం ఏం నేర్చుకోవాలండి, దునియా మే ఖతరా బురేకి తాకత్కి కారణ్ నహి అచ్చేకి దుర్బలతకి కారణ్ హీ హే. అంటే ప్రపంచంలో ఖతరా అంటే ఏంటి, డేంజర్ అనమాట. డేంజర్ అనేది బురేకి తాకత్కి కారణ్ నహి అంటే చెడ్డవాళ్ళ యొక్క తెలివితేటలతో వాళ్ళ శక్తితో ఏమీ మనకి డేంజర్ అనేది రాదు. అచ్చేకి దుర్బలతకే కారణం అంటే ఏంటి, మంచి వాళ్ళ బలహీనత వల్ల వస్తుంది, మంచి వాళ్ళ బలహీనత వల్ల. ఇప్పుడు ఆయన దేనికి, ఆయన అంటూ ఆయన తెలివితేటలతో ఏమి అక్కడ భయపడి, అంటే ఆయన భయపడి వాళ్ళ ఇంట్లో దాక్కున్నాడు. అలా కాకుండా ఆయన ధైర్యంగా ఎదుర్కొంటే సేఫ్ అయ్యేవాడు. ఎప్పుడైతే ఆయన ధైర్యం కోల్పోయి భయపడ్డాడో మిగిలిన వాళ్ళు ఆసక్తులు కూడా, అంటే చెడ్డవాళ్ళు కూడా శక్తివంతులయ్యి ఆయన మీద తిరగబడదామని అనుకున్నారు. ఓకేనా, అర్థమైంది కదా మీకు. ఇక్కడ విషయం ఏంటి, మనం ఏం నేర్చుకున్నాం అనేది ఇంపార్టెంట్. చాలా పెద్ద స్టోరీ ఇది, చాలా సింప్లిఫై చేసి ఇచ్చారు, అది ఇంకా నేను మీకు అర్థమయ్యేలా చెప్పాలని చాలా ప్రయత్నించాను. బాగా చదువుకోండి, ఒక 10 పాయింట్స్లో రాసుకోండి. మొత్తం 5 స్టోరీస్ ఉన్నాయి, తాయి ఆల్రెడీ చెప్పాను నేను, చూడండి వాళ్ళు ఒకసారి ఆ వీడియో చూడండి, అది చాలా ఇంపార్టెంట్. డెఫినెట్గా ఆ స్టోరీ వస్తుంది, అది తప్పితే ఇంక మిగిలినవి మనం బై ఎందుకైనా మంచిది అని చెప్పి మనం చదివి పెట్టుకోవడం తప్పితే ఇంకేం లేదు. సో తాయి నేర్చుకున్నారు, ఇప్పుడు శరణ్ దాత నేర్చుకోండి. నెక్స్ట్ వీడియోలో నేను ప్రాయశ్చిత్ చెప్తాను. ప్రాయశ్చితి 3 స్టోరీలు నేర్చుకుంటే, మొత్తం 5 ఉన్నాయి కానీ 3 నుంచి గ్యారంటీగా ఒకటి వస్తుంది కనుక మీరు ఇంకా హ్యాపీగా ఉండొచ్చు. క్వశ్చన్ ఆన్సర్స్ కూడా ఇందులో నుంచే వస్తాయి. ఓకేనా, ఆల్ ది బెస్ట్. ఎగ్జామ్స్ అయితే బాగా ప్రిపేర్ అవ్వండి, బాగా రాయండి. బాయ్.